반갑습니다. 셀hun드 비비안. 늘 함께 해주시는 여러분 환영하고 감사드립니다. 좋은 책을 읽고 혼자 오롯하게 감상을 하는 것도 물론 좋지만 많은 분들과 함께 공유할 때 더 많은 행복감이 찾아오는 것 같습니다. 오늘 함께 하실 책은 자칭 타칭 그리움 전문가 림태주 작가님의 그리움의 문장들입니다. 행성비에서 발행되었습니다. 뭔가 마음이 허한 날 있으시잖아요. 최소한 바다가 보이는 커피숍 창가에라도 자리하고 앉으셔서 이 책 그리움의 문장들 책 속에 빠져보시면 좋을 것 같습니다. 감미롭고 은은하고 잔잔하고 먹먹합니다. 그럼 여러분과 함께 그리움의 문장들 함께 나누겠습니다. 바닷가 우체국에서 당신이 미웠습니다. 어제는 초저녁부터 당신이 떠서 힘들었습니다. 당신의 눈빛과 음성과 손짓에 익숙해지지 않으려 했었던 날들이 무용지물이 되었습니다. 작고 사소한 버릇들까지 사랑해버려서 그걸 하나하나 되돌리는데 너무 많은 일생이 소요될 것 같아 어질병을 앓습니다. 당신이 머문 자리에 나는 남아서 봄을 감당하고 있습니다. 당신이 올지도 몰라 동백을 삶고 산수유를 찌고 벚꽃을 묻혔습니다. 그리움의 온도가 과열되면 바닷가 우체국에 가서 편지를 씁니다. 창문 밖으로 파도가 지나가고 호랑 가시나무 잎들이 지나가고 배가 지나갑니다. 행인이 없어 쓸쓸할까봐 바다도 몇 차례 모래를 쓸며 지나갑니다. 바다의 배려는 눈물겹습니다. 바람이나 모래알이나 외로움 같은 건 빼놓고 아늑한 햇볕과 환한 풍경만 유리창 안으로 넣어줍니다. 그리움은 늘 당신보다 앞서갑니다. 오늘은 맑았다고 쓰고 오늘은 흐렸다고 쓰고 오늘은 바람이 불었다고 쓰고 오늘은 해당화가 붉었다고 씁니다. 당신은 단순하고 무심합니다. 내가 쓸데없이 그날의 날씨나 말하는 걸로 아는가 봅니다. 내 마음의 일기가 어떻다는 걸 눈치채지 못하는 사람이 당신입니다. 그러니 내 그리움은 당신보다 한참 멀리 앞서가서 또 기다리고 있어야 합니다. 편지를 써도 붙이지 못하는 날이 더 많습니다. 당신은 모르겠지만 나는 그리움마저도 아낍니다. 당신을 향한 그리움이라서 아껴서 그리워합니다. 당신이 언젠가 우스꽝스러운 답장을 해왔습니다. 거기 가게 되면 우체국장님한테 식사 대접 한번 하겠다고. 나는 한참을 웃었습니다. 그러면 우편배달부 노릇을 하는 갈매기는 어떻게 할 거냐? 우표 대신 해당화 꽃잎을 붙여 파도 무늬로 소인을 짓고 있는 구름들은 어떻게 할 거냐? 바다가 다 직원들인데 저들에게 몽땅 밥을 살 거냐? 여기선 식사 후에 읍내다방에 가서 커피를 마시는 게 관례인데 바다가 몰려가면 읍내가 감당할 수 있겠느냐? 나는 심심해서 바다에게 이 얘기를 했습니다. 바다가 배를 잡고 웃다가 지나가는 배들이 뒤집어질 뻔했습니다.
세상 물정 모르는 당신. 남들한테 잘할 생각 말고 나한테나 잘하세요. 여긴 내가 챙길 테니 당신은 나에게만 다정하세요. 당신을 그리워하는 일은 여행과 닮았습니다. 어떨까 상상해보게 되고 어떤 일이 벌어질까 궁금하고 어쩌면 너무나 반해 거기서 눌러 살게 될 결심을 하게 될지도 모르고 잊을 수 없는 운명의 사람을 만나 같이 사는 걸 꿈꾸게 될지도 모르고 그래서 매일매일 얼굴을 씻고 거울을 볼 때마다 흥얼거리게 됩니다. 오늘따라 좋은 일이 일어날 것 같은 느낌. 당신이 나보다 나를 더 그리워하게 될 것 같은 예감. 나는 애플망고를 먹을 때, 코코넛즙을 마실 때, 패션 프루트를 삼킬 때 에로티시즘을 느낍니다. 그 달큼하고 향긋한 열대우림이 몸 안으로 들어올 때 짜릿한 그리움의 정체를 실감합니다. 그래서 알게 됩니다. 바다가 몸을 뒤채며 잠 못 드는 이유가 그리운 열대 때문이라는 것을. 바닷가에 우체국을 세울 생각을 한 바다의 뜻과 계획이 미루어 짐작되기도 합니다. 눈이 내리면 그것이 바다의 편지인 줄, 비가 내리면 그것이 바다의 노래인 줄, 해일이 일면 그것이 바다의 그리움인 줄 아시기 바랍니다. 나의 그리움은 성산포의 일출이나 덕적도의 일몰처럼 일상이고 순순합니다. 오늘은 노을이 좋아서 봉투에 밀봉해 보냅니다. 어제는 빨간 우체통에 동백이 피었다는 편지를 넣었고 그제는 소라고동 껍데기에 파도 소리를 넣어서 붙였습니다. 여기 바닷가에는 수집할 그리움의 문장이 많아 당신께 보낼 엽서며 편지가 가득합니다. 그러니 내 그리움의 도착지, 당신은 지치지 마시고 내내 건강하시길 빕니다. 그리움에 대한 정의. 마음은 어디에 사는가를 두고 혼자 심각해졌다. 마음이 뇌에 사는지 심장에 사는지 종잡을 수가 없었다. 어느 때는 한없이 뜨겁다가 어느 때는 무서울 만큼 냉정해지는 마음의 정체가 일평생 궁금했다. 나는 결론을 내렸다. 마음도 외로워서 저물 무렵에는 심장으로 거처를 옮기기도 한다는 것으로. 마음이 새든 집에 가보았다. 마음은 보이지 않고 그리움만 독거하고 있었다. 그리움이란 무엇일까 하고 혼자 궁리해 보았다. 글과 그림과 그리움이 한 엄마에서 나온 자녀들이라고 들었다. 동사 긁다가 그들을 낳은 어미라고 했다. 나무 껍질에 든 동판에 든 그 위에 긁어 새기는 것이 글과 그림이 되었고 마음에 긁어 새기는 것은 그리움이 되었다고 한다. 나는 이 말이 아름답다고 여겨졌고 쉽게 수긍되었다. 그림을 그리고 시를 쓰고 누군가를 그리워하는 일은 없는 것들에 대한 열망과 사라져갈 것들에 대한 연민이다. 존재를 확인하고 싶은 욕망, 소유하고 싶은 욕망이 그림으로 표출되고 시로 읊어진다.
그리움의 원천은 마음의 교환, 결핍의 틈새를 메울 사귐이다. 사귐도 색이다에서 왔다. 벽에 암벽화를 새기듯 자신의 존재를 상대의 심장에 도들새김에 두는 게 사귐이다. 그러므로 사귄다는 것은 필시 보고 싶어 하고 그리워하는 마음과 있다. 모든 사라지는 것들의 공허와 상실의 운명으로부터 그리움은 서로의 부재를 견디는 방식이다. 견디는 동안 서로의 형상은 도로울하게 가슴에 새겨진다. 그러므로 삶이라는 주상이 느낌으로 감각되는 생의 유효기간은 무언가를 그리워하기 시작해서 더 이상 그리워하지 않게 된 동안까지이다. 곁에 있을 때는 가장 기쁜 기쁨으로 사랑하고 곁에 없을 때는 심장에 동파나를 새기듯 죽을 것처럼 그리워하면 될 일이다. 사람이 시를 쓰는 이유는 마음을 숨겨둘 언어가 그곳에 많기 때문이다. 사람이 그림을 그리는 이유는 마음을 감춰둘 여백이 그곳에 많기 때문이다. 그 마음을 굳이 그리움이란 말로 부르지 않는 이유는 그것이 사람이 이 세상에 와서 일평생 복무하는 일의 전부라서 그렇다. 사람으로 산다는 것은 그리움에 종사하다 그리움에서 퇴직하는 일이다. 죽은 이들을 해부해 보면 마음자리가 늘 비어 있다. 그리움 세포가 마음을 가장 먼저 괴사시키고 온 장기로 전이되기 때문이다. 의사들은 그 붉은 종양의 발원지가 마음이라고 진단한다. 그래서 누군가를 미치도록 그리워해 본 사람들은 안다. 세포가 분열하듯이 그리워하면 그리워할수록 마음의 우주가 팽창한다. 나는 사랑한다. 그리운 것들을. 나는 바닷가 우체국에서 그리움을 수확했다. 누가 그곳에 우체국을 세웠는지 모른다. 내가 그 바다에 갔을 때부터 거기 있었다. 벽면 하나를 통유리창으로 달아 바다를 환히 내다보고 있었다. 바람이 불어오는 먼 바다의 문장을 수집하며 수시로 희고 붉고 검게 변하는 구름의 기분을 지켜보며 이따금 돌고래 떼가 뿜어대는 무지개 분수를 감상하며 거기 서 있었다. 가을 끝자락부터 새봄이 시작되기 전까지 나는 그의 겨울 동안 그 바닷가에 살았다. 외로워서 편지를 썼고 독백하다 지치면 시를 썼고 분량이 넘치면 우체국에 들어가 주소지 없는 그리움을 붙였다. 내가 이력서에 그리움 학위가 있다고 써두면 사람들은 놀란다. 미친놈을 봤다고 곧바로 서류를 파기해버리는 인사 담당자도 있고 어이없어 하면서도 확인하기 위해 우체국에 직접 전화를 넣는 성실한 직원도 있다. 물론 그 이력서로 한 번도 채용된 적은 없다. 면접까지 갔던 적이 딱 한 차례 있는데 그때 면접관이 집중적으로 그 학위에 대해 추궁했다. 논문은 뭘로 썼느냐? 학위는 누가 발급했느냐? 학문 창시자는 누구냐? 입문서나 개론서는 있느냐? 그게 전공이라면 그리움의 개요를 설명해보라. 나는 살다
별 유상하고 희한한 질문을 다 받아보게 되었다. 심드렁하게 난 대답했다. 학위는 당연히 내가 발급했고 그리움의 시편들로 논문을 대신했고 심사는 받아가 있고 교재는 앞으로 내가 쓸 생각이고 개요는 설명할 수 없다고 했다. 세상에는 알아도 말할 수 없는 것도 있고 또 말로 하는 순간 이미 그것이 아니게 되는 것도 있다고 말해줬다. 물론 바로 살렸는지 그쪽에선 연락이 없었다. 나는 그 회사가 잘 되길 바랐으나 그 회사는 얼마 안 가서 망했다. 나를 채용했더라면 그 회사의 운명은 달라졌을 것이다. 아마 세상에서 그리움을 가장 잘 만들어 파는 그리운 기업이 되었을 것이다. 실로 안타깝다. 내가 밝히고 싶지 않은 과거를 이렇게 실토하는 이유가 있다. 사람들은 순진해서 학위가 있다거나 전공 분야라고 하면 거짓말을 해도 진짜로 믿고 잘 속아 넘어간다. 내가 써놓은 이력 한 줄이 나를 취업시키지는 못했지만 지금부터 내가 늘어놓으려고 하는 허무맹랑한 장광설들이 신빙성과 권위의 옷을 입게 될 것이다. 나는 인간들의 허술한 감상과 취약한 허영심을 이용하려고 나의 사적인 추억의 공간, 바닷가 우체국을 공개했다. 그리움은 공평하다. 누구나 그리움의 지분을 가지고 있다. 다만 쓰는 용도가 다르고 다루는 기술이 다를 뿐이다. 방치해두고 아예 사용하지 않는 사람도 있고 고루하고 구시대적이고 촌스럽다고 숨기는 사람도 있다. 그리움을 적절하게 투자해 행복을 창출하는 데 쓰는 사람도 있고 그리움을 과다하게 복용해 후유증으로 고생하는 사람도 있다. 나는 그리움 기술자로서 그리움과 일정한 거리를 두고 지낸다. 가까이 하면 좀 사람을 지치고 힘들게 하는 구석에 있다. 너무 멀리 하면 수분이 부족한 피부처럼 영혼을 부석거리게 만든다. 지내기에 쾌적한 실내 온도가 있듯이 그리움도 적정하게 조절할 필요가 있다. 그래서 나는 그리움에게 단호하게 말해둔다. 내가 부르기 전엔 달려나오지 마라. 특히 손님이 왔을 때 흥분하거나 먼저 나대지 마라. 여기서 손님이란 내가 무언가에 끌려 매혹된 감정 혹은 찌르르 감정되는 첫 느낌, 호기심이 드는 첫인상처럼 심장의 전기 반응을 일컫는 환유이다. 단속하지 않으면 그리움이 제멋대로 작동해 주인을 공경에 빠뜨리는 일이 종종 발생한다. 나는 사랑보다 그리움을 더 좋아한다. 이렇게 발설하면 따지는 사람이 있을 것이다. 사랑하면 그리운 거고 그리워해야 사랑인 건데 어떻게 둘이 따로따로 분리될 수 있느냐고. 언뜻 일리가 있어 보이지만 전문가적 소견으로 보면 엄밀하게 그건 틀렸다. 사랑이 끝나고 나니 비로소 그리움이 밀려드는 경우도 있고 서로 그리워하다가 막상 사랑하고 보니 그리움이 증발되고 없더라는 슬픈 사례도 보고되고 있다. 그리움과 사랑은 한 몸이 아니라 이란성 쌍둥이 같은 것이다. 내가 사랑보다 그리움을 더 좋아하는 이유가 있다. 사랑은 때로 못 견딜 만큼 괴롭지만 그리움은 보고 싶은 바다나 기다리는 첫눈이나 설레는 여행 같아서 참으면 참아진다.
것도 참은 만큼 굉장한 기쁨이 있다. 사랑은 배신하는 일이 있지만 그리움에게 배신당하는 사람은 없다. 사랑은 유지에 드는 체력도 시간도 비용도 필요하지만 그리움은 그런 게 필요 없다. 무엇보다 사랑은 나 혼자만의 소유가 아니어서 권리 주장이 어렵지만 그리움은 온전히 단독 소유다. 저당 잡혀도 눈치 볼 이유가 없다. 사랑은 이타적일 때도 있지만 지극히 이기적인 욕망이다. 이 결핍, 이 욕망의 충족은 타자와의 호혜적인 관계성에 의존한다. 즉, 인정욕구와 같아서 주체적으로 주관하고 해결할 수 있는 감정이 아니다. 그래서 사랑은 사회적이다. 그리움은 어떤가? 지극히 개별적이고 사적 영역 안에 있다. 타의에 좌우되지도 않는다. 내가 생산하고 내가 소비한다. 공급이 과다해 재고가 남아돌아도 상관없다. 제조일자는 있으나 유효기간은 없다. 부패해서 누군가의 배를 앓게 하거나 너무 높이 적재해 무너져도 타인이 다칠 일이 없다. 사랑은 육감만으로도 들키지만 그리움은 바코드를 찍고 신원 조회를 해도 나오지 않는다. 국가가 내 마음을 압수수색해 디지털 포렌식 하기 전에는 그 비밀한 내막이 드러나는 일도 없다. 사랑에는 고난도의 기술과 각종 매뉴얼이 필요하지만 그리움은 특별한 학습이나 기술 없이도 누구나 사용할 수 있다. 수분크림 같아서 잘 사용하면 촉촉하고 탱탱하게 마음의 텐션을 오래도록 유지할 수 있다. 그리움 애용자들 다수는 그리움을 과거를 추억하고 회상하는 데 쓴다. 초보자들이 주로 그렇게 한다. 그 그리움은 내가 이미 늙어버렸다는 자조와 한탄의 증명이다. 그 그리움은 경험한 것들, 이미지로만 존재하는 것들, 기억으로 편집된 것들에 붙들려 있다. 자전적인 서사에 머무는 그리움이 나는 몹시 안타깝다. 진짜 선수들은 지금 당도한 것, 여기에 살고 있는 것, 무해하고 무용해 보이는 것들에게 향한다. 그러다 경지에 오르면 그리움은 외부가 아니라 내부로 물기를 든다. 너나 그것이나 무엇에게가 아니라 나 자신을 그리워하는데 에너지를 쏟는다. 자신을 그리워하는 그리움에 주화 입마된 상태를 나르시시즘 혹은 자기애라고 한다. 나르시스의 몸에서는 피톤치드가 은은히 스며나온다. 그리움은 편백나무나 자작나무 숲 같은 영혼을 갖는다. 그리움을 볼 수는 없지만 냄새 맡을 수는 있다. 그리운 것들은 모두 냄새로 온다. 아기 냄새, 엄마 냄새, 겨울바람 냄새, 설탕 냄새, 생선 냄새, 고양이 털 냄새, 자운형꽃 냄새, 비 냄새, 유자 냄새, 자스민 냄새, 사람 냄새. 그렇게 그리운 것들은 실체적이고 생생하고 곁에 있다. 나는 그것들을 느끼고 내 사랑은 모두 그리운 것들의 고유한 냄새로 온다. 바닷가 우체국에서 당신이 미웠습니다. 어제는
초저녁부터 당신이 떠서 힘들었습니다. 당신의 눈빛과 음성과 손짓에 익숙해지지 않으려 했었던 날들이 무용지물이 되었습니다. 작고 사소한 버릇들까지 사랑해버려서 그걸 하나하나 되돌리는데 너무 많은 일생이 소요될 것 같아 어질병을 앓습니다. 당신이 머문 자리에 나는 남아서 봄을 감당하고 있습니다. 당신이 올지도 몰라 동백을 삶고 산수유를 찌고 벚꽃을 묻혔습니다. 그리움의 온도가 과열되면 바닷가 우체국에 가서 편지를 씁니다. 창문 밖으로 파도가 지나가고 호랑 가시나무 잎들이 지나가고 배가 지나갑니다. 행인이 없어 쓸쓸할까봐 바다도 몇 차례 모래를 쓸며 지나갑니다. 바다의 배려는 눈물겹습니다. 바람이나 모래알이나 외로움 같은 건 빼놓고 아늑한 햇볕과 환한 풍경만 유리창 안으로 넣어줍니다. 그리움은 늘 당신보다 앞서갑니다. 오늘은 맑았다고 쓰고 오늘은 흐렸다고 쓰고 오늘은 바람이 불었다고 쓰고 오늘은 해당화가 붉었다고 씁니다. 당신은 단순하고 무심합니다. 내가 쓸데없이 그날의 날씨나 말하는 걸로 아는가 봅니다. 내 마음의 일기가 어떻다는 걸 눈치채지 못하는 사람이 당신입니다. 그러니 내 그리움은 당신보다 한참 멀리 앞서가서 또 기다리고 있어야 합니다. 편지를 써도 붙이지 못하는 날이 더 많습니다. 당신은 모르겠지만 나는 그리움마저도 아낍니다. 당신을 향한 그리움이라서 아껴서 그리워합니다. 당신이 언젠가 우스꽝스러운 답장을 해왔습니다. 거기 가게 되면 우체국장님한테 식사 대접 한번 하겠다고. 나는 한참을 웃었습니다. 그러면 우편배달부 노릇을 하는 갈매기는 어떻게 할 거냐? 우표 대신 해당화 꽃잎을 붙여 파도 무늬로 소인을 짓고 있는 구름들은 어떻게 할 거냐? 바다가 다 직원들인데 저들에게 몽땅 밥을 살 거냐? 여기선 식사 후에 읍내다방에 가서 커피를 마시는 게 관례인데 바다가 몰려가면 읍내가 감당할 수 있겠느냐? 나는 심심해서 바다에게 이 얘기를 했습니다. 바다가 배를 잡고 웃다가 지나가는 배들이 뒤집어질 뻔했습니다. 세상 물정 모르는 당신, 남들한테 잘할 생각 말고 나한테나 잘하세요. 여긴 내가 챙길 테니 당신은 나에게만 다정하세요. 당신을 그리워하는 일은 여행과 닮았습니다. 어떨까 상상해보게 되고 어떤 일이 벌어질까 궁금하고 어쩌면 너무나 반해 거기서 눌러 살게 될 결심을 하게 될지도 모르고 잊을 수 없는 운명의 사람을 만나 같이 사는 걸 꿈꾸게 될지도 모르고 그래서 매일매일 얼굴을 씻고 거울을 볼 때마다 흥얼거리게 됩니다. 오늘따라 좋은 일이 일어날 것 같은 느낌. 당신이 나보다 나를 더 그리워하게 될 것 같은 예감. 나는 애플망고를 먹을 때, 코코넛즙을 마실 때, 패션 프루트를 삼킬 때 에로티시즘을 느낍니다. 그 달큼하고 향긋한 열대우림이 몸 안으로 들어올 때
짜릿한 그리움의 정체를 실감합니다. 그래서 알게 됩니다. 바다가 몸을 뒤채며 잠 못 드는 이유가 그리운 열대 때문이라는 것을. 바닷가에 우체국을 세울 생각을 한 바다의 뜻과 계획이 미루어 짐작되기도 합니다. 눈이 내리면 그것이 바다의 편지인 줄, 비가 내리면 그것이 바다의 노래인 줄, 해일이 일면 그것이 바다의 그리움인 줄 아시기 바랍니다. 나의 그리움은 성산포의 일출이나 덕적도의 일몰처럼 일상이고 순순합니다. 오늘은 노을이 좋아서 봉투에 밀봉해 보냅니다. 어제는 빨간 우체통에 동백이 피었다는 편지를 넣었고, 그제는 소라고동 껍데기에 파도 소리를 넣어서 붙였습니다. 여기 바닷가에는 수집할 그리움의 문장이 많아 당신께 보낼 엽서며 편지가 가득합니다. 그러니 내 그리움의 도착지, 당신은 지치지 마시고 내내 건강하시길 빕니다. 그리움에 대한 정의. 마음은 어디에 사는가를 두고 혼자 심각해졌다. 마음이 뇌에 사는지 심장에 사는지 종잡을 수가 없었다. 어느 때는 한없이 뜨겁다가 어느 때는 무서울 만큼 냉정해지는 마음의 정체가 일평생 궁금했다. 나는 결론을 내렸다. 마음도 외로워서 저물 무렵에는 심장으로 거처를 옮기기도 한다는 것으로. 마음이 새든 집에 가보았다. 마음은 보이지 않고 그리움만 독거하고 있었다. 그리움이란 무엇일까 하고 혼자 궁리해 보았다. 글과 그림과 그리움이 한 엄마에서 나온 자녀들이라고 들었다. 동사 긁다가 그들을 낳은 어미라고 했다. 나무 껍질에 든 동판에 든 그 위에 긁어 새기는 것이 글과 그림이 되었고, 마음에 긁어 새기는 것은 그리움이 되었다고 한다. 나는 이 말이 아름답다고 여겨졌고 쉽게 수긍되었다. 그림을 그리고 시를 쓰고 누군가를 그리워하는 일은 없는 것들에 대한 열망과 사라져갈 것들에 대한 연민이다. 존재를 확인하고 싶은 욕망, 소유하고 싶은 욕망이 그림으로 표출되고 시로 읊어진다. 그리움의 원천은 마음의 교환, 결핍의 틈새를 메울 사귐이다. 사귐도 새기다에서 왔다. 벽에 암벽화를 새기듯 자신의 존재를 상대의 심장에 도들새김에 두는 게 사귐이다. 그러므로 사귄다는 것은 필시 보고 싶어 하고 그리워하는 마음과 있다. 모든 사라지는 것들의 공허와 상실의 운명으로부터 그리움은 서로의 부재를 견디는 방식이다. 견디는 동안 서로의 형상은 도로울하게 가슴에 새겨진다. 그러므로 삶이라는 주상이 느낌으로 감각되는 생의 유효기간은 무언가를 그리워하기 시작해서 더 이상 그리워하지 않게 된 동안까지이다. 곁에 있을 때는 가장 기쁜 기쁨으로 사랑하고, 곁에 없을 때는 심장에 동판화를 새기듯 죽을 것처럼 그리워하면 될 일이다.
사람이 시를 쓰는 이유는 마음을 숨겨둘 언어가 그곳에 많기 때문이다. 사람이 그림을 그리는 이유는 마음을 감춰둘 여백이 그곳에 많기 때문이다. 그 마음을 굳이 그리움이란 말로 부르지 않는 이유는 그것이 사람이 이 세상에 와서 일평생 복무하는 일의 전부라서 그렇다. 사람으로 산다는 것은 그리움에 종사하다 그리움에서 퇴직하는 일이다. 죽은 이들을 해부해 보면 마음자리가 늘 비어 있다. 그리움 세포가 마음을 가장 먼저 괴사시키고 온 장기로 전이되기 때문이다. 의사들은 그 붉은 종양의 발원지가 마음이라고 진단한다. 그래서 누군가를 미치도록 그리워해 본 사람들은 안다. 세포가 분열하듯이 그리워하면 그리워할수록 마음의 우주가 팽창한다. 나는 사랑한다. 그리운 것들을. 나는 바닷가 우체국에서 그리움을 수확했다. 누가 그곳에 우체국을 세웠는지 모른다. 내가 그 바다에 갔을 때부터 거기 있었다. 벽면 하나를 통유리창으로 달아 바다를 환히 내다보고 있었다. 바람이 물어오는 먼 바다의 문장을 수집하며 수시로 희고 붉고 검게 변하는 구름의 기분을 지켜보며 이따금 돌고래 떼가 뿜어대는 무지개 분수를 감상하며 거기 서 있었다. 가을 끝자락부터 새봄이 시작되기 전까지 나는 그의 겨울 동안 그 바닷가에 살았다. 외로워서 편지를 썼고 독백하다 지치면 시를 썼고 분량이 넘치면 우체국에 들어가 주소지 없는 그리움을 붙였다. 내가 이력서에 그리움 학위가 있다고 써두면 사람들은 놀란다. 미친놈을 봤다고 곧바로 서류를 파기해버리는 인사 담당자도 있고 어이없어 하면서도 확인하기 위해 우체국에 직접 전화를 넣는 성실한 직원도 있다. 물론 그 이력서로 한 번도 채용된 적은 없다. 면접까지 갔던 적이 딱 한 차례 있는데 그때 면접관이 집중적으로 그 학위에 대해 추궁했다. 논문은 뭘로 썼느냐? 학위는 누가 발급했느냐? 학문 창시자는 누구냐? 입문서나 개론서는 있느냐? 그게 전공이라면 그리움의 개요를 설명해보라. 나는 살다 살다 별 요상하고 희한한 질문을 다 받아보게 되었다. 심드렁하게 난 대답했다. 학위는 당연히 내가 발급했고 그리움의 시편들로 논문을 대신했고 심사는 바다가 있고 교재는 앞으로 내가 쓸 생각이고 개요는 설명할 수 없다고 했다. 세상에는 알아도 말할 수 없는 것도 있고 또 말로 하는 순간 이미 그것이 아니게 되는 것도 있다고 말해줬다. 물론 바로 살렸는지 그쪽에선 연락이 없었다. 나는 그 회사가 잘 되길 바랐으나 그 회사는 얼마 안 가서 망했다. 나를 채용했더라면 그 회사의 운명은 달라졌을 것이다. 아마 세상에서 그리움을 가장 잘 만들어 파는 그리운 기업이 되었을 것이다. 실로 안타깝다. 내가 밝히고 싶지 않은 과거를 이렇게 실토하는 이유가 있다. 사람들은 순진해서 학위가 있다거나 전공 분야라고 하면
거짓말을 해도 진짜로 믿고 잘 속아 넘어간다. 내가 써놓은 이력 한 줄이 나를 취업시키지는 못했지만 지금부터 내가 늘어놓으려고 하는 허무맹랑한 장광설들이 신빙성과 권위의 옷을 입게 될 것이다. 나는 인간들의 허술한 감상과 취약한 허영심을 이용하려고 나의 사적인 추억의 공간, 바닷가 우체국을 공개했다. 그리움은 공평하다. 누구나 그리움의 지분을 가지고 있다. 다만 쓰는 용도가 다르고 다루는 기술이 다를 뿐이다. 방치해두고 아예 사용하지 않는 사람도 있고 고루하고 구시대적이고 촌스럽다고 숨기는 사람도 있다. 그리움을 적절하게 투자해 행복을 창출하는 데 쓰는 사람도 있고 그리움을 과다하게 복용해 후유증으로 고생하는 사람도 있다. 나는 그리움 기술자로서 그리움과 일정한 거리를 두고 지낸다. 가까이 하면 좀 사람을 지치고 힘들게 하는 구석이 있다. 너무 멀리 하면 수분이 부족한 피부처럼 영혼을 푸석거리게 만든다. 지내기에 쾌적한 실내 온도가 있듯이 그리움도 적정하게 조절할 필요가 있다. 그래서 나는 그리움에게 단호하게 말해둔다. 내가 부르기 전엔 달려나오지 마라. 특히 손님이 왔을 때 흥분하거나 먼저 나대지 마라. 여기서 손님이란 내가 무언가에 끌려 매혹된 감정 혹은 찌르르 감정되는 첫 느낌, 호기심이 드는 첫인상처럼 심장의 전기 반응을 일컫는 환유이다. 단속하지 않으면 그리움이 제멋대로 작동해 주인을 공경에 빠뜨리는 일이 종종 발생한다. 나는 사랑보다 그리움을 더 좋아한다. 이렇게 발설하면 따지는 사람이 있을 것이다. 사랑하면 그리운 거고 그리워해야 사랑인 건데 어떻게 둘이 따로따로 분리될 수 있느냐고. 언뜻 일리가 있어 보이지만 전문가적 소견으로 보면 엄밀하게 그건 틀렸다. 사랑이 끝나고 나니 비로소 그리움이 밀려드는 경우도 있고 서로 그리워하다가 막상 사랑하고 보니 그리움이 증발되고 없더라는 슬픈 사례도 보고되고 있다. 그리움과 사랑은 한 몸이 아니라 이란성 쌍둥이 같은 것이다. 내가 사랑보다 그리움을 더 좋아하는 이유가 있다. 사랑은 때로 못 견딜 만큼 괴롭지만 그리움은 보고 싶은 바다나 기다리는 첫눈이나 설레는 여행 같아서 참으면 참아진다. 또 참은 만큼 굉장한 기쁨이 있다. 사랑은 배신하는 일이 있지만 그리움에게 배신당하는 사람은 없다. 사랑은 유지에 드는 체력도 시간도 비용도 필요하지만 그리움은 그런 게 필요 없다. 무엇보다 사랑은 나 혼자만의 소유가 아니어서 권리 주장이 어렵지만 그리움은 온전히 단독 소유다. 저당 잡혀도 눈치 볼 이유가 없다. 사랑은 이타적일 때도 있지만 지극히 이기적인 욕망이다. 이 결핍, 이 욕망의 충족은 타자와의 호혜적인 관계성에 의존한다. 즉, 인정욕구와 같아서 주체적으로 주관하고 해결할 수 있는 감정이 아니다. 그래서 사랑은 사회적이다. 그리움은 어떤가? 지극히 개별적이고 사적 영역 안에 있다. 타의에 좌우되지도 않는다. 내가 생산하고 내가 소비한다.
공급이 과다해 재고가 남아돌아도 상관없다. 제조일자는 있으나 유효기간은 없다. 부패해서 누군가의 배를 앓게 하거나 너무 높이 적재해 무너져도 타인이 다칠 일이 없다. 사랑은 육감만으로도 들키지만 그리움은 바코드를 찍고 신원 조회를 해도 나오지 않는다. 국가가 내 마음을 압수수색해 디지털 포렌식 하기 전에는 그 비밀한 내막이 드러나는 일도 없다. 사랑에는 고난도의 기술과 각종 매뉴얼이 필요하지만 그리움은 특별한 학습이나 기술 없이도 누구나 사용할 수 있다. 수분 크림 같아서 잘 사용하면 촉촉하고 탱탱하게 마음의 텐션을 오래도록 유지할 수 있다. 그리움 애용자들 다수는 그리움을 과거를 추억하고 회상하는 데 쓴다. 초보자들이 주로 그렇게 한다. 그 그리움은 내가 이미 늙어버렸다는 자조와 한탄의 증명이다. 그 그리움은 경험한 것들, 이미지로만 존재하는 것들, 기억으로 편집된 것들에 붙들려 있다. 자전적인 서사에 머무는 그리움이 나는 몹시 안타깝다. 진짜 선수들은 지금 당도한 것, 여기에 살고 있는 것, 무해하고 무용해 보이는 것들에게 향한다. 그러다 경지에 오르면 그리움은 외부가 아니라 내부로 물기를 든다. 너나 그것이나 무엇에게가 아니라 나 자신을 그리워하는데 에너지를 쏟는다. 자신을 그리워하는 그리움에 주화 입마된 상태를 나르시시즘 혹은 자기애라고 한다. 나르시스의 몸에서는 피톤치드가 은은히 스며나온다. 그리움은 편백나무나 자작나무 숲 같은 영혼을 갖는다. 그리움을 볼 수는 없지만 냄새 맡을 수는 있다. 그리운 것들은 모두 냄새로 온다. 아기 냄새, 엄마 냄새, 겨울바람 냄새, 설탕 냄새, 생선 냄새, 고양이 털 냄새, 자운형 꽃 냄새, 비 냄새, 유자 냄새, 자스민 냄새, 사람 냄새. 그렇게 그리운 것들은 실체적이고 생생하고 곁에 있다. 나는 그것들을 느끼고 내 사랑은 모두 그리운 것들의 고유한 냄새로 온다.